세탁실 내 이거 하나면 해결됩니다. 요즘 같은 장마철이면 빨래가 잘 마르지 않아서 빨래의 신내가 급증하는 것 같습니다. 저는 이럴 때 탄산소다를 사용합니다. 신내가 나는 옷에 종이컵 한 컵 정도의 분량이면 충분합니다. 여기에 미지근한 물에 1시간 정도 불려주세요. 골고루 잘 탄산소다가 배일 수 있게 뒤적뒤적 해주세요. 1시간 뒤에는 남아있던 물을 모두 버려주세요. 그리고 나서 남아있는 탄산소다를 헹궈주세요. 여러 번 헹구다 보면 하얀 물이 이제 안 나올 텐데 그때까지 헹궈주시면 됩니다. 남아있는 물기는 꼭 짜주신 뒤 세탁기로 이동할 겁니다. 세탁기의 표준 세탁 곳으로 다른 빨래물과 함께 돌려주셔도 무방합니다. 세탁기 외에도 손세탁으로 하셔도 무방합니다. 빨래 신내 걱정이셨던 분들은 프로필 링크에서 만나보세요.